ค่ะ สวัสดีค่ะ มื้อนี้เนาะค่ะ สิพามาเบิ่ง มากินหมากทุเรียนเนาะค่ะ พอดีพี่สาวมาจากศรีราชาเนาะค่ะ เพิ่นซื้อมาฝาก เพิ่นซื้อทุเรียนมาให้เนาะค่ะ นี่ พ่อใหญ่ฝรั่งลาวเหม็น ว่าซั่นลาวว่า เอามาเสี่ยงไว้ในไอ้ตู้อบเนาะค่ะ นี่ สิไปกินข้างนอกเนาะค่ะ เดี๋ยวเราสิออกไปกินข้างนอกกันเนาะค่ะ นี่ค่ะ มานั่งกินอยู่นี่เนาะค่ะ ลาวบ่เห็น ค่ะ นี่นะคะ สิมากินทุเรียนกัน อุ้ย คูบักใหญ่เลย ตาแซ่บเนาะ แบบ หวานมัน อร่อย เดี๋ยวพ่อใหญ่เราได้กิน แซ่บ พ่อใหญ่เราบ่ฮู้ พ่อใหญ่เราบ่อยู่ เราอยู่ข้างบน เราอยู่บนบ้านกินได้ แซ่บ เดี๋ยววิดีโอหน้าสิเฮ็ดคลิปใหม่นะคะ แกล้งพ่อใหญ่ ซื้อหมากทุเรียนมาให้ลาวกิน เบิ่งว่าลาวสิเป็นจั่งใด แดดก็ออก กินข้างในก็ย้านผัวได้กิน แซ่บ What you do? กินทุเรียน มาแล้ว พี่ชาลีกิน หอม หอม ดูหน้ารุจิ เอ้ย เอาจริง เออ กินไม่ได้ เหม็นไหม หอม อร่อย กิน พ่อใหญ่เรามาพอดี หอม หอมไหม หอมไหมคะ ชิม เร็วๆ หอม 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 ยุ้ย สมน้ำหน้า อุตส่าห์กินคนเดียว เรายังย่างมาอีก Beautiful. หอม For her. กินไม่ได้ลูก กินไม่ได้ ตุ๊ตี้จะกินอย่างเดียว Oh. Ja. Reiger. Oh, warte mal. แซ่บนะ บ่ฮู้จักของแซ่บ แซ่บค่ะ มื้อนี้กะเสร็จแล้วนะคะ เบิดแล้ว ขอบคุณค่ะที่ติดตามรับชม เจอกันใหม่ในวิดีโอหน้านะคะ วิดีโอหน้าสิซื้อเป็นหน่วยเลยมาให้พ่อใหญ่กิกกี้กินให้เบิ่งนะคะ ว่าลาวสิเป็นจั่งใด โอเคจ้ะ มื้อนี้กะขอบคุณค่ะ บ๊ายบาย